Hi family members, kana ben sob ke aro mangala channel le welcome grase. Kali adi mohan prime time with Yimkhong in NAGAMESE episode 70 discuss korese ki mohan nagama anukan bahade thega manukan garne kiniga guru lage aro kila problem face korese idu mohan all of discuss korese to aji idu garne moi particular video panaise kile mane aji dak do ele kun laga company brabi poisa kadi bole aro iniga kida bole gam debra idu order dia nai aro movie kaam kora mana ase apna sob jana ase movie mumbai de thake holi bi obviously hoi mola company du bishi dangor company ase du inega ase holi bi achi tak edu karne mohan du ego problem face kora nai boisa na dibole laga aro inega laga do holi bi mohan gale di true mohan la comment section de bra janise gi kumar mundu idu kan la problem face kora ase khala de duk paise boisa na ba laga de rain laga de dukan sob du paise do almost 1 week bus bra মই ইদু লাগা খবর দু চান বাইক না আছে রেন লাগা নিমিদে মালব এক মান কারণে রেন নামাঙি বলে ইয়ে আরো আলাগ আলাগ পার্টিকুলার স্টেটস কান দে কুমা লাগা সিডিস দিয়ে আলাগ রুলস এন্ড রেগুলেশন দু তখন সিএম ব্রা তখন ডিস্ট্রিক্ট ম্যাজিস্ট্রেট ডিএম ব্রা ইনে ঘুরে না আছে ইদু অনে আজি তাক দু ইনেগাই ফ্লো দেই যা আছে ইনেগা মই দু ভাবিছে ইদু অনে মই ইদু ওভার দে ভিডিও দু বানা নাই হলি বি কালে আদি হিসাব দিয়ে কুমা মানুষ দু প্রবলেম ফেস করে আছে এই ধরনের মই পার্টিকুলারলি আদি ইদু মহান কি গভর্নমেন্ট অর্ডার দিয়েছে ইদু কব ইদু বিষয়ে মহান ডিসকাস করবো আর আপনি লা ওয়েস বি লব ইদু বিষয়ে মহান নেক্সট স্টেপ দু কি আছে মহান একে লগতে লব তো এটা মই ফার্স্ট এস এ হোল ইন্ডিয়া দিয়ে কি গভর্নমেন্ট কৈছে ইদু একবার আপনাকে কোয়া আছে ল্যান্ডলর্ডস ক্যান টেক রেন্ট ফ্রম ওয়ার্কার্স ফর ওয়ান মান্থ তো ইয়াতে মই বুঝে আছে মিনিষ্টাৰ অফ হোম এফেয়াৰ্ছ হেজ ইছ্যুড এন অৰ্ডাৰ উইচ ষ্টপছ লেণ্ডলৰ্ডছ ফ্ৰম ডিমাণ্ডিং ৰেণ্ট ফ্ৰম ষ্টুডেণ্টছ ৱৰ্কাৰ্ছ এণ্ড মাইগ্ৰেণ্ট লেবাৰাৰ্ছ ফৰ এ মান্থ দ'জ লেণ্ডলৰ্ডছ হু ফ'ৰ্চ পিপল টু ভেকেট দেয়াৰ হাউচ উইল ফেচ একচন দ্য ষ্টেটমেণ্ট ৱাৰ্নছ তো ইয়াতে মই ক্লিয়াৰলি দেখিছে কি কোন লগা লেণ্ডলৰ্ড ভাবি ওৱান মান্থ কাৰণে ইটো ষ্টুডেণ্টছ খান কাম কৰে মানুহ খান এনেকুৱা পাহাৰ পৰা কাম কৰিবলৈ অহা মানুহ খানগে নামাঙিবি কোৱা লগাটো দান কৈছে আৰু কোন লগা লেণ্ডলৰ্ড কোন লাখৰ মালিক পৰা মাঙিব জবৰদস্ত আৰু খিদাব ইটো কাৰণে গভৰ্ণমেণ্ট পৰা একচন ল'ব কোৱা লগাটো তাহান কৈছে এইটো কাৰণে আপোনাৰ এনেকুৱা প্ৰব্লেম ফেচ কৰিছে বোলে মই কাৰণ গভৰ্ণমেণ্টকে আপোনাৰ ৰিপৰ্ট কৰিবলৈতো হাক আছে আৰু পাৰে আছে হ'লে বি ইটো বুজিবি এছ এ হোল ইণ্ডিয়া ইটো গভৰ্ণমেণ্ট পৰা এনাউন্স কৰা ওৱান মান্থ কাৰণে ইটো ৰেণ্ট নামাঙিবি কোৱা লগাটো আপুনি কিবা না দিবলৈ লগা নহয় আপুনি ইটো চিটুৱেশ্যন বিয়া হোৱা লগাটো পাৰ হোৱা বুজিলে ইটো খৰ মালিকে পইচাটো দিব হ'লে বি ইণ্ডিয়া লগা চিটুৱেশ্যন আজিকালি দুখ আছে চেলাৰী বি কোনবি নাপায় পইচা নাপায় কোনবি কাম দে নাযায় এইটো কাৰণে ইণ্ডিয়া লগা টাইম দিয়ে পইচা নামাঙিবি আৰু ইণ্ডিয়া লগা টাইম দিয়ে পইচা নাদিয়া পৰা নহ'লে আপুনি খৰ যাবি পইচা নাদিব নাই কিদাই চলে আপুনি কি একচন ল'ব কোৱা আছে এইটো কাৰণে ভাল পৰা মন দি ৰাখিবি আপুনি ইটো পইচাটো দিব হ'লে বি ইটো চিটুৱেশ্যন ভাল হোৱাৰ পিছতে টিভি ওৱান মান্থ লগা নামাঙিবি কলাটো লেণ্ডলৰ্ডছ কাৰণে ৱাৰ্ণ কৰিছে ইটো ভাল পৰা আপুনি ফাৰ্ষ্ট পইণ্ট জানি ল'বি ইটো ইণ্ডিয়া এজ এ হোল ইটো পিছতে কোনোবা দিল্লী নিচিনা নয়দা ইটো ইউ বি উত্তৰ প্ৰদেশ ইটো ওৱান পাৰ্টিকুলাৰলি ইটো ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট পৰা আৰু ইটো দিল্লী লগা চিফ মিনিষ্টাৰ পৰা ইটো কোৱা লগা আছে মই আপোনালোকে এইটো ক'ব আৰু স্পেচিয়েলি কমেণ্ট ছেকশ্যনত দেখাবি দিল্লীতে থকা মানুহে বিচাৰি আছে ইটো দিল্লী লগাটো মই আপোনালোকে ভাল পৰা এক্সপ্লেইন কৰি দিওঁ ইডিয়া এই আছে নয়দা লগা ইটো উত্তৰ প্ৰদেশতে আছে নো লেণ্ডলৰ্ড উইল টেক ৰেণ্ট ফৰ ওৱান মান্থ ইয়াতে মোক বুঢ়িব নয়দা ডি এম হেজ অৰ্ডাৰ লেণ্ডলৰ্ডছ ইন নয়দা টু কালেক্ট ৰেণ্ট ফ্ৰম ৱৰ্কাৰ্ছ টেনেণ্টছ অনলি আফটাৰ এ মান্থ দ্য অৰ্ডাৰ ফৰ দ্য ষ্টেটছ আৰ দ'জ লেণ্ডলৰ্ডছ হু আৰ ফাউণ্ড ভায়লেটিং কেন বি চেণ্ট টু ইম্প্ৰিজনমেণ্ট ফৰ আপ টু টু ইয়েৰ্ছ ইম্প'জ উইথ এ পেনাল্টি অৰ পথ দুয়েৰে চাবি নয়দা লগা ইটো ইউ পি লগা ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট পৰা একদম ষ্ট্ৰিক্টলি গৈছে কি ইটো লগা মান ওৱান মান্থ কাৰণে কোন লগা লেণ্ডলৰ্ড ভাবি পইচা নামাঙিবি ইটো বিচেদেহি চিটুৱেশ্যন ভাল হোৱাৰ পিছতে মাঙিবি ইটো কোনোবা জবৰদস্ত মাঙিব আৰু কৰ দে পৰা খিদাব তাকে টু ইয়েৰ্ছ ইটো জেল দে থালিব আৰু পইচা বি ফাইন ল'ব নহ'লেতো জেল বি যাব পইচা বি যাবলৈ লগা আপোনালোকে ইম্প'জ কৰিব কলাটো কৈছে এইটো কাৰণে কোনোবা মানুহ ইউ পি দিয়ে থাকি আছে গ'লে আপুনি আমি ইটো আপোনাৰ হেল্পলাইন চাৰ্টি খান কোনোবা তাতে থাকিব নহ'লে আপুনি কোন জেগাতে কাম কৰাইছে আপুনি কাম কৰা লগা মেনেজাৰ্ছ খান আপোনাৰ কোম্পানীকে মাঙিবি তাহান লগতে অভিয়াছলি থাকিব তাহান পৰা এডজাষ্ট কৰি আপুনি দিব তো আপুনি এইটো কাম বি খবৰটো ল'বি আৰু ফোন নম্বৰ খান লৈ না আপুনি হেল্প দি পাব পাৰে মই লাষ্টে ক'ব নাগালে না হেল্পলাইন বি হ'লে বি এনেই আপুনি আপোনাৰ নলেজ কাৰণে মই কোৱা আছে ইণ্ডিয়া আহি আছে চেলৰি লগা চেলৰি এছ এ হোল ইণ্ডিয়া বি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইটো মোকানলা পি এম মোদী গভৰ্ণমেণ্ট পৰা অৰ্ডাৰ কৰিছে কি কোন লগা চেলৰি বি প্ৰাইভেট কোম্পানী বি
itu government lagabi nagadibi itu laga lockdown dekwe na takambra kweshe holi bi ade pal bra buji bi ade itu do order na hoy kali itu do advice dia lai ase apne kam parishe bole inika kuri bi ko lagi ase itu do it totally depends on your company idu do apna company over dia ase government bra ade do apni inika dia na bole fine grubo impose grubo itu ko na kali itu do advice ko lai ase ki takan laga family pali bole ase takan duk ase takan ai bole mon na thakabra na hoy holi bi itu situation ina wa bra kam de na laga ase aro apna bra bi kam de rakhi bole na hoy idu arne takan ke boisa do na gadibi takan ke job bra na olai dibi aro boisa do tik dibi wala do kali advice dia la ase idu bra ide phal bra bujibi advice dia lai ase to government bra gi wose ade mohan ke lode puribo to government bra gi kose itu mokane ke lode burese ton ka salaries or fire workers during lockdown modi government issues advisory advisory says public and private enterprises should try not to terminate the services or reduce the wages of their employees particularly casual and contractual workers do idu casual kan kam guru bole ja khan idu thage aro contract basis e bishi kam thage obviously moi bi contract basis te kam kora ase 18 months 1 year inega thage contract so manu inega lagade bishi thage especially hospitality kan aro alag companies kan holi bi contract chol thage to idu khan specially idu khan karni focus korigena tai bra koise holi bi ade aro repeat kora ase moi idu order na hoy khali idu advice ala ase morom bra inana korbi apna sobra tan la tuk buji dibi gona carbon bra approach kora la ase company khange to ere do company bra decision lobo gi dibo na dibo tai laga situation hisabte hobo holi bi aji da do kun do la company bra bi na dibo gola do decision lo laga moi hune nai so manu bi nijor laga employees khange sabole khujis kora ase aro kumba bisina bare khan do at least 50% ek labi dibo lebi edo decision kora do mohan huni thaki ase idu one apnan idu one la problem debi ki face kore ase idu bishe de mohan discuss kro idia delhi laga delhi laga do bishi strictly idu cm bra goise aro delhi laga do sob laga state bra alag ase aro bishi idu ekta do phal ase idu one mohan de video clips abo cm bra wala idu bishe de discuss kro kahin kahin se ye khabar aa rahi hai ki kuch makan malik unko zabardasti kar rahe hain isliye wo chhod chhod ke ja rahe hain unse bilkul zabardasti mat karna आपका किराया आप पोस्टपोन कर दो महीने दो महीने के बाद जब ये कोरोना से मान लो जब ये सारा झंझट खत्म हो जाएगा उसके बाद मैं आपको अगर कोई किरायेदार गरीबी की वजह से आपका किराया नहीं दे पा रहा मैं आपको आश्वासन देता हूं सरकार उसका भुगतान करेगी लेकिन अभी कोई मकान मालिक जबरदस्ती नहीं करेगा और अगर कोई जबरदस्ती करेगा मकान मालिक तो फिर सरकार सख्त एक्शन भी लेगी उनके खिलाफ तो आपने वीडियो दे देखी से कि अलग अलग स्टेट्स कंधे दो मुझे आगे देखो दे वन मंथ आसे और इंडिया एस ए होल भी वन मंथ आसे कर्वन में ब्रा को भी वही भी दिल्ली दे तो पर्टिकुलरली स्पेशल दिल्ली दे तो सेम ब्रा को जी टू थ्री मंथ्स तक इन्हें का लगा सिचुएशन दम दे कौन लगा लैंडलॉर्ड पर भी पैसा ना मांगी भी और मांगी से बोले खिदा से बोले अपने के एक्शन लुबो हुआ तो ये एक पॉइंट क्लियर गो से इतु बुझी और नेक्स्ट एक्स्ट्रा बोनस पॉइंट हुआ तो दाई काम गुड़िया मानू तुक दुखिया मानू कौन ब्रा अपने के पैसा तेरा बोले ना पड़े वो इतु सिचुएशन बिया हुआ पीछे दे थ्री मंथ्स पीछे दे टू मंथ्स पीछे दे कौन ब्रा अपने कहीं के तेरा वो ना पड़े वो मुई ब्रा मुईला गवर्नमेंट ब्रा अपने के पे कर दी और उतु मानु खान मोहन हेल्प कर दी इतने टू टू थ्री मंथ्स तो पोस्टपोन कर दी और तहंगे नामांगी भी तहंगे ना खिता भी खुआ लगा तो तरह क्लियरली कैसे मैं रिपीट कर से यदि स्टेट दे अलग स्टेट दे बड़ा अलग इंडिया कंट्री दे बड़ा अलग आसे दिल्ली दे सेपरेटली टू थ्री मंथ्स कारण स्टूडेंट्स कान काम कर मानु लेबरर्स कान के नामांगी भी पैसा पोस्टपोन कर दी मांगी से बोले खिरा से बोले एक्शन लोबो कहा तो तय बेसि स्ट्रिक्टली कैसे और बोनस पॉइंट जुदी टू थ्री मंथ्स पीछे दी बेसि दुखिया हुआ बड़ा तक पैसा ना थका बड़ा আপনি লাগা পয়সা দিব পারে না বলে মই খান গভর্নমেন্ট বা রিস্ক লই না এইটু পয়সা দু রিকভার করে দিব কে না ল্যান্ডলর্ডস কানকে কয়েছে এইটু কারণে এইটু পাল বা বুঝিবি আর আপনি আমি ইদিনকা কোয়া বিছে দিবি আপনার ল্যান্ডলর্ডস কান বা আপনাকে দুঃখ দিয়ে আছে পয়সা মাংি আছে খিদে আছে বলে এইটু বি মই গিয়ে পিছে দে কবি মই কিনা হবো আপনাকে কয়ে দিব এটা সবসে ইম্পর্টেন্ট মোখান লাগা ফ্যামিলি মেম্বার্স বা একজন বা মই ডেক্স করেছে কি এনি ওয়ান হ্যাভিং প্রবলেম ইন নাগাল্যান্ড অর আউট অফ নাগাল্যান্ড ক্যান কন্টাক্ট দিস control room number
तो ताइब्रा कोशे आई गोट दिस नंबर फ्रॉम एयर कोइमा तो ताइब्रा कोशे इदु एयर कोइमा दे ब्रा ताइबाशे इदु वन येदे कॉल ग्रुप पारे कोना मला फैमिली मेंबर एक चंब्रा मगे टेक्स्ट कोशे तो इदु वन मय इदु साइशे इदु बिसेरे मय आजि मॉर्निंग कॉल ग्रुना साइशे दो फ्री नंबर टोल फ्री नंबर दो 1070 आसे येदे तो मय कॉल ग्रुशे दुबार दिनबार निसना कॉल ग्रुशे पिकअप कराना तो मय इदु अलग अलग नंबर लगा दे कॉल ग्रुशे तो तादे दो एक बार ब्रा पिकअप कोशे आरो मय कन्फर्म ग्रुशे कोथा होजे कि इदु लगा आसे इना तो दखान कोजे होय इदु लगा से कोना कुछ इदु कारणे आपन टोल फ्री नंबर ले दो मोय रिकमेंड नगरो होले नंबर दिया लगा इदु 0370229112 येदे कॉल ग्रुबी आपन गन की सिचुएशन लोग बाबो एनी टाइम एनीवेयर आपन कीबा कॉल माले काम बरा आपने दुख वाला की आपने लोगो दे प्रॉब्लम फेस करा से आपने अचानक किले माने मुखान दु इदिया दे आपने की हुआ से मुखान इकु हेल्प करो ना परबो होले भी इतुला नंबर आपला हाते राखीबी आरो रादी दे होले की दे होले आपने किलो पावो चले फोन गुना दे कोबी आरो इतु गदम दे मोन दे राखीबी दु आपला नाम कोबी आपला डिटेल एड्रेस कोबी सीडी कोबी आरो आपला फोन नंबर दी दी ताकि इन्या गोशे होले तखान आपने के चले बुंजो बारबो की आपला नाम इतु असे आपला एड्रेस असे आपला हाउस नंबर इमान असे आपने इतु जगह दे असे आपने इतु स्टेट दे असे आपने इतु सिटी दे असे তখন পাত বা আপনি কি থ্রু বাড়বো আর তাদের জুরিসডিকশন দিয়ে আপনার জায়গা হিসাব দিয়ে তখন তাদের পুলিশ কাহিনি না হলে আলাদা টিম কাহিনি তখন কই না এআই দিয়ে এদের ইমান লাগা হাউস নম্বর দিয়ে চায় না এই মানুষকে হেল্প করবো গেল তো তখন কো পারো এই এই আপনি ইনফর্ম করে দাম এই মন দিয়ে রাখবি পাল বা আপনার নাম কবি আপনার ডিটেল এড্রেস কবি সিডি কবি স্টেট কবি আর আপনার ফোন নম্বর দিয়ে দিবি তো ঠিক আছে মোহন বইন্স টু ডিসকাস করতাম কৈছে কালি দিবি কৈছে মই কমেন্ট সেকশনে ড্রপ করবি কিনা আপনার মেসেজ হইলে বি কোম্বা মানুষ ফোন নম্বর হি দিয়ে আছে আর কোম্বা মানুষ নম্বর বি দিয়ে আছে লিখে বি লিখে আছে হইলে বি সব মানুষ গিয়ে আর ফোন করার কথা কৈছে কইলে টাইম প্রায় বি মোহন বেশি কনজিউমিং হয়ে যাব আর এই ইমান কিবা নাই গেলে মানে মোহন আজিরা দিলার নিউজ কারণে বি মই বি আর কামটা ঘুরব লাগিব এইটো কারণে মই ইয়াতে স্ক্রিন দিয়ে দিয়ে আছে মই লগা ইনস্টাগ্রাম লগা স্পেশাল ইনস্টাগ্রাম গেলে প্রেফার করা আছে বলে তাদের তো মানুষ কম দিয়ে আছে আর তাদের তো মেসেজ কান নাই ইউটিউবতে ফেসবুকান দিয়ে মেসেজ কান পিছিয়ে আয় তো ইগনোর গ্রো বলে চান্সেস পিছিয়ে হয়ে যায় এইটো কারণে ইয়াতে ইনস্টাগ্রাম দিয়ে আইবি তাদের বেশি সিম্পল আর তাদের সাফা আছে তাদের আইবি আর মই গিয়ে টেক্সট করবি মই গিয়ে টেক্সট করা দাম দিয়ে ডাইরেক্ট প্রাইভেট টেক্সট দিয়ে না করবো এনে বসে আপনার মেসেজটিও না পাবো মই পৰা ৰিচেণ্টলি পোষ্ট কৰালা ফটো দে যাবি আৰু তাতে পৰা মোক টেক্সট কৰিবি আৰু তাতে পৰা মোখান ডিছকাছ কৰিব আপুনি কি প্ৰব্লেম ফেচ কৰি আছে কি নাই আছে এইটো বিষয়তে মোহন কি নেক্সট ষ্টেপটো ল'ব ডিছকাছ কৰি না ফেমিলি মেম্বাৰ্ছ কাৰণে কি ক'ব আৰু মোহন একেলগতে নেক্সট ষ্টেপটো ল'ব এইটো কাৰণে মই আজি কি কৈছোঁ এইটো ভাল পৰা বুজিবি আৰু এইটো ডিস্পাইট অফ দিছ আপুনি এইটো চব কাৰোবাৰ পৰা ঘূৰা পিছতে আপুনি ষ্টিল ফেচ কৰা আছে গ'লে এইটো হিচাপে আপুনি আপোনাৰ প্ৰব্লেমছ কাৰণে শ্বেয়াৰ কৰিবি কোৱাৰ নিচিনা মই লগত ইনষ্টাগ্ৰাম দি আহিবি আৰু আপুনি এতিয়াৰ পৰা বি দি দিবি ডেক্স মই আপোনাক ৰিপ্লাই কৰিব আৰু মই এনেকৈ লগতে ডিছকাছটো কৰিব তো থেংক ইউ ফেমিলি মেম্বাৰ্ছ আপোনাৰ চবকে আপোনাৰ কাৰণে মৰম আৰু আপোনাৰ লাভ চাবৰ কাৰণে মই আৰু আজিৰা জিলা নিউজতে আপোনাক লগ কৰিব টিল দেন টেক কেয়াৰ